手掌聲係你个。 輕鬆分屋主个啦，自家个阿媽生日个， jadi，自家个阿媽，自家个阿姨生日快樂， 快樂。 聖誕節61週年了吼。 祝福你呀，長命百歲呀，身體健康呀，OK。呀，別講那個，別講講，你交換夢還沒出版哦，tapi還沒出哦。你講先來講無出版，全部人聽就好了。有這麼多人都有聽，OK。唱幾多條先？唱多條？兩條咯。哦，兩條做得。第一條，廈門碼頭个。呀，OK，廈門碼頭。哎，落電視啊。 哎，落電視。你做樣。 自家落印尼，客家印尼電台。 無見𠊎唱了，佢都，佢biduan唱首無見个，自家歡迎佢尊師傅呀，客家就个也bisa sumang juga。 呀，各位有朋友、親戚們愛唱歌个吼，無有來到這愛唱歌，毋做麼个吼，莫小禮小禮哇哈，係小禮，剛才辦公單一天係來小禮哦，好。OK，準備說起，莫說莫轉。 首先，𠊎恁少，𠊎時間到。四分鐘，𠊎無用，吂用，上一次。 無相干。 呀， 現在，廈門碼頭。 Mesti dimulai. One, two, three, four, five, mesti dimulai kita ni. Itu dah. 恁多年聽𠊎唱歌，多數人講𠊎个聲頭恁好，佢講浪費忒會唱到客家歌，做麼个毋會唱出个你歌。𠊎哈沙拉碼頭，在咖哩馬沙多，故所以𠊎也唱出客家歌。係𠊎馬來西亞哈多，一陣變大歌星，可能今下變恁風聲。無麼敢唱个你歌，中文𠊎無學到，死了唱準拗音拗毋到。音音忒多驚啊，舌話咬到。無麼敢个，這係種尷尬，係種機會，你看到。 無相干，說起。恁多年聽𠊎唱歌，多數人講𠊎个聲頭恁好，佢講浪費忒會唱到客家歌，做麼个毋會唱轉个你歌。𠊎哈沙拉碼頭，在咖哩馬沙多，故所以𠊎也唱出客家歌。係𠊎馬來西亞哈多，一陣變大歌星，可能今下變恁風聲。無麼敢唱个你歌，中文𠊎無學到，死了唱準拗音拗毋到。音音忒多驚啊，舌話咬到。𠊎哈沙拉碼頭，在咖哩馬沙多，故所以𠊎也唱出客家歌。係𠊎馬來西亞哈多，一陣變大歌星，愛請𠊎可能會輪毋到。無人好。